Chapter 12. Chalcasthai δέ οὐ συμφέρει μοι, ἐλεύσαμι γὰρ εἰς ὀπτασίας καὶ ἀποκαλύψεις Κυρίου. Οἶδα ἀνθρώπων ἐν Χριστῷ πρὸ ἐτῶν 14, ἦτε ἐν σώματι οὐκ οἶδα, ἦτε ἐκτὸς τοῦ σώματος οὐκ οἶδα, ὁ Θεὸς οἶδεν, ἁρπαγέντα τῶν τοιουτών, ἕως τρίτου οὐρανοῦ. Καὶ οἶδα τῶν τοιουτῶν ἀνθρώπων, ἦτε ἐν σώματι, ἦτε ἐκτὸς τοῦ σώματος οὐκ οἶδα, ὁ Θεὸς οἶδεν, ὅτι ἑρπάγε εἰς τὸν παραδείσον καὶ ἔκουσεν ἀρρῆτα ῥήματα, ἅ οὐκ ἔξον ἀνθρώπῳ λαλῆσαι. Ὑπὲρ τοῦ τοιοῦτο χαλκήσομαι, ὑπὲρ δὲ ἐμαύτου οὐ χαλκήσομαι ἐμὴ ἐν ταῖς ἀσθενείαις μου. Ἐὰν γὰρ θελήσω χαλκησάσθαι, οὐκ ἔσομαι ἄφρων· ἀλήθειαν γὰρ ἐρῶ, φαίνομαι δέ μή τις εἰς ἐμὲ λογισῆται, ὑπὲρ ᾧ βλεπεῖ με ἢ ἀκούει τι ἐξ ἐμοῦ. Καὶ τῇ ὑπερβολῇ τῶν ἀποκαλύψεων, ἵνα μὴ ὑπεραերῶμαι, ἐδόθη μοι σκόλοψ τῇ σαρκί, ἄγγελος Σατὰν, ἵνα με κολαφιζῇ, ἵνα μὴ ὑπεραέρω μοι. Ὑπὲρ τούτου τρὶς τὸν Κύριον παρεκάλεσα, ἵνα ἀποστῇ ἀπ᾽ ἐμοῦ, καὶ ἔρεκέν μοι· ἀρκεῖ σοι ἡ χάρις μου, ἡ γὰρ δύναμις μου ἐν ἀσθενείᾳ τελειοῦται, ἡδύστα οὖν μᾶλλον χαλκήσομαι ἐν ταῖς ἀσθενείαις μου, ἵνα ἐπισκηνωσῇ ἐπ᾽ ἐμὲ ἡ δύναμις τοῦ Χριστοῦ. Διὸ εὐδοκῶ ἐν ἀσθενείαις, ἐν ὑβρέσιν, ἐν ἀνάγκαις, ἐν διώγμοις, ἐν στενοχωρίαις ὑπὲρ Χριστοῦ, ὅταν γὰρ ἀσθενῶ, τότε δυνατὸς εἰμι. Γεγόναι ἄφρων, χαλκόμενος ὑμεῖς με ἐναγκάσατε. Ἐγὼ γὰρ ὀφελῶν ὑφ᾽ ὑμῶν συνιστάσθαι, οὐδὲν γὰρ ὑστερῆσα τῶν ὑπερλίαν ἀποστολῶν, ἦ καὶ οὐδὲν ἐμοί. Τὰ μὲν σημεῖα τοῦ ἀποστόλου κατ᾽ἐργάσθη ἐν ὑμῖν, ἐν πασῇ ὑπομονῇ, ἐν σημείοις καὶ τέρασιν καὶ δυνάμεσιν. Τί γάρ ἐστιν ὃ ἐτίθητε ὑπὲρ τὰς λοίπας ἐκκλησίας, ἐμὴ ὅτι αὐτὸς ἐγὼ οὐ κατεναρκῆσα ὑμῶν, χαρισᾶσθαι μοι τὴν ἀδικίαν ταύτην; Ἰδοὺ τρίτον ἑτοιμὸς ἔχω ἐλθεῖν πρὸς ὑμᾶς, καὶ οὐ καταναρκήσω ὑμῶν, οὐ γὰρ ζητῶ τὰ ὑμῶν, ἀλλὰ ὑμᾶς, οὐ γὰρ ὠφελεῖ τὰ τέκνα τοῖς γονεῦσιν θησαριδεῖν, ἀλλ᾽ οἱ γονεῖς τοῖς τέκνοις. Ἐγὼ δὲ ἡδύστα δαπανήσω καὶ ἐκδαπανηθήσομαι ὑπὲρ τῶν ψυχῶν ὑμῶν, ἦ καὶ περισσότερως ὑμᾶς ἀγαπῶν ἦτον ἀγαπῶμαι. Ἐστῶ δὲ ἐγὼ οὐ κατεβαρῆσα ὑμᾶς, ἀλλ᾽ ὑπαρκῶν πανέργας δոլῶ ὑμᾶς ἐλάβων. Μή τινα ὃν ἀπεστάλκα πρὸς ὑμᾶς, δι᾽ αὐτοῦ ἐπλεονεκτῆσα ὑμᾶς. Παρεκάλεσα Τίτον καὶ συνἀπεστείλα τὸν ἀδέλφον, μή τι ἐπλεονεκτήσιν ὑμᾶς Τίτος, οὗ τῷ αὐτῷ πνεύματι περιεπατήσαμεν, οὗ τοῖς αὐτοῖς ἰχνέσιν. Πάλιν δοκεῖτε, ὅτι ὑμῖν ἀπολογούμεθα κατ᾽ ἐνώπιον τοῦ Θεοῦ ἐν Χριστῷ λαλοῦμεν τάδε πάντα, ἀγαπητοί, ὑπὲρ τῆς ὑμῶν οἰκοδομῆς. Φοβοῦμαι γὰρ μήπως ἐλθὼν οὐκ ἕους θελῶ ὑρῶ ὑμᾶς, κἀγὼ ὑρηθῶ ὑμῖν, οἶον οὗ θέλετε, μηπὼς ἠρεῖς ζῆλοι, θύμοι, ἐριθεῖαι, καταλαλεῖαι, ψιθυρίσμοι, φουσιώσεις, ἀκαταστασίαι. Μὴ πάλιν ἐλθόντα με ταπεινώσῃ ὁ Θεός μου πρὸς ὑμᾶς, καὶ πυνθήσω πόλους τῶν προἡμαρτηκότων καὶ μὴ μετανοησάντων ἐπὶ τῇ ἀκαθαρσίᾳ καὶ πορνείᾳ καὶ ἀσελγείᾳ ᾗ ἔπραξαν.